Chờ nhung xua mới chờ. Ơi con làm điếm nắng bao nhảy chìa khá ơi vì mạch khá chờ. Thầy ghê con này ghê. Con làm điếm. Dạ, nó á. Dạ. Thầy mày ơi. Hả năng dây tăng phi sa tập vọt. Nà nó. Chà lâu dây mà đông tiệt tư. Dạ nó á. Về cái đây chi nó á. Dạ. Ném cứ chia chmua robot bỏ mà nô sạt rồi cả chết rồi cả vật thô ai xem xèn ôi tại dân hai sầm coi ban tha chỉ chmua à tặng ơn nắng cái ơi chmua tha niêm hỏi trở lẽ cái nhóm xưa cô con là niêm tại à nắng ơi giờ điệp rồi tặng ơn mòn cây lo còn ai nên cho tiệt trở lẽ chỉ chmua mà nô vật thô sạt chắc là thô ơi tại con ai hai ban sầm qua ban thà nông chị ấy chị ấy chị ấy nắng chị mua bao mà nô vật thổ rồi chết sạt ấy thằng nó cứ ao chị mua thá nè mày đôi chia sẻ lẽ chị mua bao sẻ lẽ mò mà nữa chị niêm lê tá chị mua con ấy coi chị niêm computer coi chị niêm camera coi chị niêm ở vai thằng ao ở thằng ao nên sầm qua âm pi chị mua là bao mà nô sạt vật thổ rồi chết thằng nó ao chị mua thằng niêm đó là bé con là niêm cứ chỉ bịa tiếng lại nè bịa tiếng lại nè đá bằng chẹ lẹ cả nã từ ơi niềm bịa tiếng lại nè đá bằng chẹ lẹ cả nã từ ơi niềm bằng hai nhầm pí bỏ đầm miết bằng thái từ ơi niềm tiếng ơi nút cái ơi chúa thá con là niềm đôi chị ấy khá là rút riêng bỏ sống bol bà tiếng ơi nút cái ơi chúa thá chỉ con là niềm mày rôm tiếng à rôm nâng à tạ chả rắc rồi bỏ mà nút có ai chúa tha chỉ còn là niệm bằng đài chỉ dùm luôn có ai chúa tha chỉ còn là niệm bằng đài chị chị ấy niệm to nè cho chơi chị ấy chị cứ chỉ niệm niệm em chị mùi play mùi chị ấy mùi chỉ cười chị còn là niệm hả đây bạn đang thay về chỉ còn là niệm về chia chấm luôn ba về chia chấm luôn bật chẹt thả chị miền tập mập play cho cháu thay tiệt chị mùi play bò lương lương chị ấy con đường này bạn đang thay lương chỉ con đường em chết ôi bỏ chết ok viết phải chết bỏ chết chết mùi play bỏ lương thùm thùm gì ấy thùm chết con thùm mà chết lại cái nào đây ấy mà chết ông pi ấy đang viết bằng hai pi ấy pi thùm thùm ok pi rút riêng giờ lấy mày đã con còn lẽ con cho ở adverb chứ cả một ơi ta bảo man ơi ta bảo man biết đấy còn ai vô cho ba sân ạ à lớp ba tham tiệt sray lon cá tục này tham ấy set yeah set set chị ơi còn là niềm ai đây bạn đang thả set chị còn là niềm yeah chị rom ba biết chị rom thấy nhé bây giờ pi rom ba à lớp đôi thà ngay riêng vậy mấy thà today is hot số thà ngay cái nào nắng ngay vậy đăng thà việc cái nào ở việc đăng thế phần tay này nè đăng riêng đã đăng hay số thà dương đã đăng nó sấy đã đăng à rắm đã đăng à rắm cái đau à rắm tự che à rắm chư à rắm sờ bài do lắm ok mấy con mày đái bà nắng vô lấy chờ cho ba nữa toàn cho ba sang tại anh đọc ban hệ ở đấy cho ba mà thật tiệt này cho lại nè mà thật tiệt mà vậy đó ơi tập tiệt tăng lại nè đai bình che lẹ cả nè bình che po để miếng bình tham từ ao niếm thằng ông nút cứ chía con là niềm ta ở vay thằng ông nút rô min đôi chia chùm nuốn phó rụp riêng rước có chia rõm rước có tia à tạ chờ đặc thế cái thà you are crazy thằng chắc là crazy nó cứ chỉ con là niềm và chạy lại cả nạ tao ơi mà nô giờ lấy phối với giang ban dạy mình tha con là niềm miên đôi chia kê chia chùm nuốn chia phó chia rụp riêng chia à rõm rước có chia à tạ chờ đặc có thấy toàn nó lại nắng dạ yeah. Còn còn tối giờ lắm ok à lấy tới đó pronoun say tới pronoun nữa mai yên tha sắp bẹ hay nâng niềm niềm cứ chỉ mua rồi bỏ sát mà nuốt rồi chia tặng lại đập bẹ đã tha sắp bẹ mà cứ chùm nua sắp bẹ nó bỏ tha chùm nua anh chắc là năng miên tha viết chùm nua ai niềm
นักน้องพี่สร้างเลยซับแต่เนี้ยเมียนตาผมไปเลยต่อเนี้ยนะประหยัดอดดังประหยัดอดใช่ไหมเนียมใส่กับเมียนอ่ะดังจะใส่คล้ายเรียบร้อยไหมอ๋อเนียมมันจังไงปัตย์ซับแต่เนี้ยนักน้องพี่สร้างเลยเมียนตาผมไปเตะเมียนไหวคล้า I U V They He She It เมียนตาผมไปนั่งเตะสำหรับจุดนู้นไอเนียมตอนนี้ตอนไหนบ้าไอ้จำนวนไอ้ขยมเนี่ยอันยัยอ่ะไอ้จำนวนไอ้เนี่ยอันยัยยูจำนวนเนี่ยสลับตอนนี้ผมสลับเชิญนึกเชิญไอ้ชายตอนนี้ทายูตอนนี้ไอ้ชายเชิญไปทายูอย่าเละอย่าละตอนน้ำใจจันทร์จันทร์ที่ไหนบอกมีนฟรีฟรีก้มก้มแต่กัดเชิญนนท์ตอนนี้กัดจังไปการการเลยก้มโอ้ระเบิดได้ยังกับพวกเรียนนี่ก็จะระเบิดมวยได้เตี๊ยบจังกันนั่นยัยอ่ะใส่ใส่ลงทีตอนนี้ใบย่อมไปจ้ะยังมีอาจารย์ไปไปจ้ะเลยปนังปนังตัวตอนนี้ปตอนนั้นปนังยิ่งโอเคมีแต่เปล่าเลยนะมีแต่เปล่าเลยอยากคิดสุดท้ายซับตัวนี้มีเปล่าเลยมีไอ้คลาสอยากเรียบรับบาดบานอ่ะไอ้คลาสไปบาดอ่ะไอ้มีเปล่าเลย I U V They He See It เดี๋ยวละอะไรสักอย่าง subject subject ปัจจัยประเทศประเทศนั้นอาจีเนียมหรือการอาจีซับปนียมบางส่วนจีเนียมทำไมสัตว์ใช่ไหมเฮ้สัตว์ใช่ไหมโจจะเล่งอย่าลัดสัตว์ใช่ไหมโจจะเล่งบาลนั่นเชียวตีฮะมือไอยะไอยูเดย์ฮีเอไอยูวีเดย์บัดวีมือเดียววีเดย์ยะฮีซีเอ็ดเมียมปลาเลยนะอ่ะจะประเทศอาเชียประเทศอาเชียนาวมันก็อาเชียโปรนาวนั่งไงอยู่แล้วอะไรเชียวตีฮออันปีนาวตะมุนบางอย่างนั้นเฉินเชียท่าแคทแคทอะไรแคทไลค์ to play the ball ใช่ไหมโจจะเล็กบ้างเนี่ยใช่ไหมเนี่ยอะไรใหญ่ปีประเทศอย่าขออย่าประมาณมันอย่าอัดควอลอย่าลัดยังไงแต่ประเทศนี่ประเทศนี้เชียร์ประนองแล้วก็จีนาวน์ฮาได้บันดังไทยไปจีนาวน์ฮาได้บันดังไทยไปจีนาวน์จิ๋มูบ่ยังไงยังกับบ้านบ้านไปจิ๋มูปัญญาเยอะอันเยอะอย่างเคลมวิทยาประหาแคดเนี่ยเวียเหมือนแมนเชียร์เปี้ยนในครั้งผมเปิลเนี่ยอย่าเลยเอาจากกลางปีผมเปิลนั้นคือสตันนาวน์ในตอนนี้ผมกระชันอย่าเลยจะจะมาให้บันดังจะให้แต่ไปยังจังปลาแคดตะยีประนองทำไหมอิดยังไอ้ปลาอิดกับบ้านบ้านได้บางยังจังปะเจ้าเพชรจังปะเจ้าเพชรชมาน่ะยังไอ้ปลาบ้านเบอร์เพชรชมูลฮีเบอร์เพชรฮีซีก็เหรอปลาบ้านนะปลาบ้านเบอร์ยังปลาอิดอัดเป็นเจ้าอัมพีเพชรกับบอชมาเต้เนี่ยแหละมาลองทีสเอาไอ้ตะเปียดต่างหลายนะจังปีอาบังเปิลนั้งไอยูบีไดซีอิดแต่เราต้องจีน้าวนะกับชงอัลเพชรยอมเล่นตรงนี้อย่าเลยก่อนเดี๋ยวแล้วโยเชอร์อย่าเลยนะมาโยเชอร์วิ่งเชิดังโยเลยโอเคอ่ะแล้วออบเจกต์วิ่งออบเจกต์ยังอาเชียนาวน์โดยคณิตหรือก็อาเชียโปรนาวน์โดยคณิตได้ปัจจัยโปรนาวน์จีการ์มบอสอัดปลาเลยได้พิมพ์เปิดโดยคณิตไอ้เตจิมี่ยูนั่นเดี๋ยวยูจะได้วีเตจีเอสเดเตจีดัมฮีเตจีฮิมซีเตจีเฮอร์อิตไรล์โอเคการน่าต้องนี่เผื่อการบ้านเราเทียนฮะแล้วสไลเล่สไลเล่ฮิตเดอะแคทแล้วสไลเล่ฮิตเดอะแคทยังสไลด์จีนาวน์นึกจะชิบประนาวน์แล้วหนึ่งนาวน์นาวน์อาจารย์แค่ได้จีนาวน์นึกจะชิบประนาวน์นาวน์นาวน์อ๋อจะบ้าเนี่ยนี่ก็หาจะบ้าจะแล้วเบอร์เซนยังจังโดยังดักสไลด์แต่ได้แต่โดกับตัวเตยชิบประนาวน์อะไรกี่วันสี่สไลด์ยังไอโดเตยชิบประนาวน์ทำไหมซีเฮ้ซีซีซีเนาะเราไปเฮ็ดเฮ็ดแต่ได้เด็กแคทได้แค่แคทอิดเด็ก
เอ็ดเอ็ดอาการได้ผมไอชมาชราตรงนี้บัชมามวยยังไงดักบัชมามวยดักเอ็ดปั้นแต่บัชมาชราดักดักดำเนี่ยดำชมาชราดักดำตรงนี้เนี่ยยอเล่บัชมาแต่มวยไอต้อนนะยังไงยังท่าบัชมาแต่มวยยังดักเอ็ดยอลัดยังไงท่าซีฮิตบ้าเอ็ดอันนั้นมีอะไรท่าชมาแต่มวยเด้ตาไปเอ็ดชมาชราท้ายได้บันดังท่าชมาชราเบอร์ยังตัดเซ็ตขังเลยดักแคดมินไอ้แห่งเดี๋ยวรับตอนนี้ตอนไหนตัวทุนชุดโอเคตัวเนี้ยตอนนั้นก่อนเลยมาย่อยยมยมดังชายทำไหมเอ๊ะมันโยชายทำมันโยชายชายโยมาcon tới con tới mày đá con tới mày đá đâu đây thà ba đang tham mê đi đi chơi mang chắc sập ba đang tham mê đi đi về thèm bà ban thích mẹ to khnề con tới bà to khnề vô lá mà em ba đang con bà rầm bà xa ta dưng tập tài liên lực tìm mùi ở đang con thà dưng miền bộ bộ khác lọp liên mà đón hỏi miền khác thiết có ở đá liền giờ lấy đón dưng tới การเรียนเลือกทีมวยมันท่าเชิญมันท่าต่อคนนี้เวทไต่ต่อโยลเลยดูก็โยลติ๊กๆอาจารย์ก็ยังพยายามโยลมาต่อเทียดยังเชิญหนังพยายามยัยไงขอจะไปได้เรียนป่าไปจีก้อนเชิญยิมสามเทียดโยโย่ต่อที่หนึ่งโยลก็มารอมปีนี้อัดโยลอัดเจ็บปานยังไงตอนนั้นคนนี้เชิญโอเคบ้องสมัยกบุญเวียนต้องเทียบบ่บุญทะเลกบุญเวียนเนี่ยบ่เลยฮะขอมยังพยาบาลติ๊กเนี่ยบ่เวียเจียพอสิเตียวติ๊กเนี่ยบ่อ๋อจะจิ้มพาวสติลนะเดี๋ยวได้อะไรจะอะไรจังซัวท้าเวจีประโยชน์สลบแมนนั่นอะไรบ่อ๋อเดี๋ยวอันนั้นนั่งประโยชน์ยังใหญ่ทอมอัดดาอันนั้นเชื่อประโยชน์สลบไปเถอะปนัดดาซาเชื่อมันใหญ่ไอ้ฉันดาซาแต่คะแนนเยอะต้องได้เรียนจังได้ชมเฮียใหญ่ไอ้ฉันเนี่ยจ้าปนัดเบอร์โปรดีไอ้ใหญ่คะแนนบ้านดาซาโปรดีโยชันนั่งอันนี้เชื่อพาวสติลแต่ยังได้ตัดยอดได้หรือเปล่าปีนี้ยังเผามวยน้ากับบ้านได้ยังประกาศสนุนปัจยังประกาศมวยทูบีคือยังอัดถ่ายเผาว่าปัจยังประกาศมวยบ้านยังอัดถ่ายเผาทูบีใช่ไหมบ่งงานประกาศตะปีพลายเลย yes the right ตอนยังเมื่อกล้ามยังบาปราเนี่ยยังเมื่อตาปราเกียร์ซับอัดเมียนทูบีจะรวมตีใครจะปราทูบีอัดเมียนเกียร์ซับแต่เมื่อไปคอยเบียตัวรับเมื่อมาแต่เมื่อแต่เคยทูบีคอยดังแต่น้าด้วยก็เนี่ยคนไหนเนี่ยใหม่ let hot coldตาตะเปตะบกน้ำเกือบเมทบีเตตาตะบกน้ำตะบกกระยาซับเมทบีเตตอนนั้นตอนนี้โดยเฉพาะโปรดีไฟมีอันไอจะเซท่าโปรดีอีสไฟมีเตอันมีอีเตอยู่เลยเตอร์ใหญ่ยังไม่กัดโปรดีอีสไฟมีอันบานเอตอนนั้นตอนก่อนเล่นอัดตอนไหมเน่ป่าจะเปรี้ยวไม่ต้องเปรี้ยวแบบนั้นไอ้ไงก่อนไอ้ไงก่อนเปียปีหน้าจีเวิร์บแมนค่ะเปียปีหน้าก่อนปีหน้าเปียไม่เจออ็อบเจกต์ตัวนั้นอ๋อก่อนไอ้เลยปลาหม่ำพังวะนะนี่ก่อนเนี่ย I you the he say it จีโปรนาวน์ me you us them him her it ก็จีโปรนาวน์ได้ปัจจัยความตาอ่ะขังเลยนี่จีประเทียนจีเนปราดบงอยู่เลยsubject อ่ะครับจะ object เธอเอ้ยไม่ก่อนเอ้ยไป object จังหัวสู้ไอ้กับตั้งสู้ทางไหนแม่เด้แม่ไป object ให้แม่ไป object ให้ไป adjul เดี๋ยวเลยเธอเอ้ยอะไรไอ้พระพูดเลยท่ามีอยู่ดำไอ้นั่งอ่ะนั่งจมูกบีนั่งแมนเฉลิบแต่ถ้าปลายพูดเตอร์นั่งเหมือนนั่งไงแล้วเตี้ยท่าบากอนจังไต่ประโยคท่าขย่มยังเผอไอบางยังก่อนไหนจังตายไปแล้วท่านเนี้ยก่อนไหนเผออยู่บางก่อนไหนให้นางป้าต่างออกเนี้ยจังอย่าท่าพวกยังรีนะวีอ่ะคือท่ายังเผอเปียวีอาแฮปปี้อ๋อเราไปจังยังนอนในใหญ่พี่เก้พวกเก้เมื่อตื้อการตกอ่ะเนาะ they are sad เฮ้เราไปยังท่าเราเชนสักห้า he is handsome เราไปยังท่าคนเปิดสะอาด she is pretty อย่าเลยปัตย์เนื้อไปแล้วก็ได้ปลาปลุกเองก็ได้จังยีปีเกเองแล้วยังจังยังไงฮะ
ปาจังยังทานเนี่ยไฟขย่มทำไหมยูเกยูไฟไฟไอหรือไฟมีไฟมีบ้าไฟมีพวยพวกคนไหนจะตั้งทำมี you us them him her it นี่คือปลาเนื้อจองกับตัวนี้ไปโยกหรือก็ให้ถ้าออฟจีนไงหรือก็จีนอะไรเราเปิดได้ปังยังไงเนาะเนี่ยตอนนี้ใช่ยังจังมันยังทรมเคยเอ้ยกับตัวไปเคยหิมนี่มันตั้งไอ้แก่นั่งนั่งไงนั่งหิมนี่จะนอยฮีอ่ะหิมนี่จะนอยฮีอะไรปังไอ้ตายไปโยกต่อที่มวยต่างขย่มสลายเนี่ยทำไปต่อเนี่ยตายมั้งกำซ่า I love you บ่า I love you โอเคเมื่อตอนเราปาฮะเนี่ยสละลังขยมเป่งยูไอ้เก๋ you love me you love me โอเค you love me มันอาจจะ you love I ที่ยอมรับก็ได้เมื่อขยมปีมกคือ I แต่บัดขยมปีกลายคือ me ปัตย์you มกนึง you I ด้วยคนเดียวจังมัน you อัดปลายประตูเลยจะเละแล้วเจ้าบ่าวขยมสละลังเนียงI love her. โอเคอาจารย์บัตรสันทาเนียงสไลน์ขย่ม She loves me. เคยไปแปลประโยคอย่างนั้นหรอเคยไปแปลประโยคหรอจะเชื่ออย่างนั้นปุ๊กเก้สอบปุ๊กยืนทำไมปุ๊กเก้ทำไมปุ๊กเก้ทำหนึ่งเดย์ ปุ๊กยืนทำไมปุ๊กยืนทำไมวิ่งอ่ะปุ๊กยืนอาจารย์ยืนทำปุ๊กยืนสอบปุ๊กเก้ไว้ทำไมวิ่งดิสไลค์โอเคเนี่ยอันนั้นยังปลาดอกเบี้ยนั่งต่อให้ยอมรับยังปลาดอกเบี้ยนั่งอย่าเละยอมเชื่อยอมก่อนต้นเขาบอกอ่ะอาเปียให้นั่งดิสไลค์ก็เบียบต่อยเขี่ยแบบนี้บ้างเขี่ยตาสอบด้วยเขี่ยเอ๊ะสอบดิสไลค์ก็โจชัดอ๋อโจชัดมีอะไรสอบไหมแม่โจชัดสอบเดี๋ยวไปย้อมเผาเฮดเผาบ้านเผาดิสไลค์กับบ้านให้บ้าตายเบอร์เฮดเบียร์ทุนทั้งหมดชอบยกเล่นใช้แก้วรูปอ่ะปาพญาโจต้องอ่ะนั่งอะไรยอมนะเบอร์บอลยอมปาตายแทนติ๊กเตี้ยได้ยอมไม่เชื่อยอมเลยดับติ๊กเตี้ยเลยมึบเสร็จท่าดับติ๊กเตี้ยดับทำไมมึบมาแล้วตายเออสิท่าย้ายมั้งแซ่บเลยย้ายมั้งนั่งท่าตายเลยยังเมื่อประเทศน่าดับตอนปลาเฮ้เป๊ะเฮียตอนเฮียใช่ยังไงเนียงชอบสไลน์เขี่ยมจังใช่ไหม She stop She stop love me ไม่ได้ขอ I stop บอกตัวเอง I stop love her โอเคจบแล้วปะนังไม่ได้บ้าเนี่ยสายว่ายังมีอะไรสักเลโก้3ดาวเลโก้3ยังตลอดเวลาตอนนี้ก็อ่ะยังป่ะอะไรยังแล้วก่อนนะเชื่อเจ้าไม่อับประโยคกดซัวตะบูนั้นไม่อะไรสต็อปนั่งมินเอสต็อปมินเอนั่งไปชายนั่งไปง่ายก่อนไปกับปลาแผลใกล้ๆบ้านทากาณาประเทียนมันเนี่ยคือกายทรัพย์ถ่ายทำไปแต่เบอร์ประเทียนไอ้ยูให้นั่งจับไปพีลังตื้ออัดปลาไอบ้านอย่าบ้านปนัดก็ได้ก็มุดช่องมาช่องแล้วพวยก็มาเตะมุกเทเลยอย่าเลยตุ๊กตีปนัดปลาสบายใจเด้อเพื่อแต่ปลาปรังไปโยนแล้วต้องเอาคนนี้คอมเชียร์เยี่ยมโยนละให้โยนละปลาสบายใจเลยพวยพวยวิชิเมฆได้แล้วเอามาพอดหน่อยตอนนั้นเชื่อตั้งปีเป็นไงเห็นวิจิกรจังมายมขวานบ้านสกอวิจิกรคลาฟีมดยมมาได้ดังฮะดังวิจิกรอังเล่ไอเก๋โอเคจังปลาเรียบโปรแกรมมันตรายไหมเนี่ยการเป็นต้นการเป็นมันตาพอเรียนพอเรียนสับเพื่อสอบย่อมองตาแล้วใบง่ายยังได้เรียนสับเพื่อไงพอจะเรียนไปจากกอสับให้ยังไงสายยังเรียนสันตานีจังวิจุยยังบานเฉินอย่างไรใหญ่โอเคนะโอเคจังตอนมาว่าจะเอาคนเฉินเอาเนี่ยสายยุคนี้ไปจากกอสับก่อนเราเรียบเรียคอนเวอร์ชั่นบาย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  everyone